네, 앉으세요. 내십시오. 자, 네, 오늘 바로 모두 자리에 앉아 주시기 바랍니다. 라면 한 개 2,000원 한다는데 진짜요? 불확실성 때문에 가공식품 위주로 저희가 눌러놨던 것들이 뭐 맥주랄지 라면이랄지 그런 부분 많이 좀 오른 부분이 좀 있습니다. 두 달 안에 시차가 있긴 한데 그 부분에 저희가 잘못 대응하면 좀 급등 우려가 좀 있습니다. 우리 국민들한테 너무 큰 고통을 주기 때문에 오늘은 추경안 중심으로 그 외 경제 활성화 방안에 대해서 토의를 좀 할 텐데. 먼저 대통령님 모두 말씀이 있겠습니다. 네, 며칠 안 됐죠. 우리 위장관 잘 계셨죠? 네. 네, 다들 준비를 잘 하셔가지고 아주 짧은 시간에 다시 2차 회의를 하게 됐습니다. 지금 오늘은 그 점을 하나 챙겨봐야겠는데, 최근에 물가가 엄청나게 올랐다고 그러더라고요. 라면 한 개 2,000원 한다는데 진짜요? 아무래도 저희 정치적 불확실성 때문에 가공식품 위주로 저희가 눌러놨던 것들이 뭐 맥주랄지 라면이랄지 네. 그런 부분 많이 좀 오른 부분이 좀 있습니다. 어쨌든 물가가 너무 많이 올라서. 특히 좀 말씀 주신 김에 좀 걱정되는 부분이 네. 계란하고 그 닭고기, 특히 닭고기는 브라질 쪽에서 순살 치킨을 많이 수입을 하는데 그쪽에서 고병원성 AI가 발생을 해서 지금 좀 한두 달 안에 시차가 있긴 한데 그 부분에 저희가 잘못 대응하면 좀 급등 우려가 좀 있습니다. 여러 가지 요인들이 있겠죠. 뭐 다 세상에 이유 없는 일이 없으니까. 물가 문제가 우리 국민들한테 너무 큰 고통을 주기 때문에 현황하고 꼭 가능한 대책이 뭐가 있을지를 챙겨서 다음 회의 이전대로 좀 보고를 좀 해주면 좋겠습니다. 이렇게 하시고, 오늘은 추경안 중심으로 그 외 경제 활성화 방안에 대해서 토의를 좀 할 텐데, 어쨌든 짧은 시간 고생 많이 하셨고요. 그 생각 좀 해주시면 좋을 것 같습니다. 우리가 쓰는 1시간은 5,200만 시간의 가치가 있다. 그만큼 영향이 큰 거죠. 아주 귀한 일을 하시는 분들이시고, 또 여러분이 하는 일이 얼마나 세상에 크게 영향을 미치는지 책임감도 각별히 한번 더 가져주시기를 다시 한번 부탁드립니다. 오늘 추경 얘기하고 좀 준비된 안들이 있으니까요. 오늘 한번 순서대로 점검해 보겠습니다.